ทางพุ้นนั่น ฝนสิห้ำเฮาแหละตอนมื้อนี่ ปลาแห้งได้บ่าววงทางนั้นน่ะ โอ้ กูเห็นคนละไปขี้คร้านไถนาเมื่อย เอ้า คือสิว่าจังซั่น ปี๊ด พี่น้องป้องปาย จริงๆ มันบ่ว่าไปอยู่นะพี่น้อง มันจำเป็นต้องได้เฮ็ดซื่อ ๆ ปี๊ด ทางพุ้นแห้งอีหลี ฟ้าฮ้องทึมๆ ว่ามื้อนี้มันก็ฮ้อนนำหั่นน่ะ ข้อยว่ามื้อแลงนี่เทลงมาหนักโลด ปี๊ด พุ้นหนักอีหลีทางพุ้น ฟ้าฮ้องทึมๆ พี่น้องทางเขต จักบ้านหยังบุบ่ฮู้ มาแล้ว มาแล้ว พี้ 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 มาฮอดพี้แล้ว ฝนน่ะ ปี๊ด หนักเลยทางนั้นพี่น้อง หนักแฮงพุ้น มืดอึมครึอยู่ เดี๋ยวเฮาก็จั่งสิเมือแล้วพี่น้อง ให้เสี่ยวมาลาเพิ่นนอนพักผ่อนก่อน ปลาหมู อันนี้มันตัวใหญ่หรอบ่ได้หรอ เออ เฮาก็เพิ่งเคยเห็นนี่แหละ อุ้ย ตัวงามเนาะ ยังเป็นกลางๆ หางมันเป็นสีทองๆ แหม อ๋อ นี่ยังเป็นสาว ข้าก็เคยเห็น มันใหญ่สุดส่ำใด ถามมันใหญ่สุด 3 นิ้ว ปิ้ง แกงแซ่บ โลละ 300-400 ก็ได้ โลละ 300-400 จากซื้อแม่พันธุ์โลละ 500 ตัวมันงาม มันอีหลี มันนี่เจ้าเด้อ เอาแม่นบ่ มันมีเหงี่ยงใด เอาติ นี่คือปลาดุก นี่มันมีเหงี่ยงใน คือปลากดนี่บ่ เหงี่ยงมัน คือ เหงี่ยง มีเหงี่ยงในหัวมันนี่ อ๋อ เบิดแซ่บอยู่นำเนื้อปลาหมู อุ้ย ตัวงามใด ปลาหมู อันเจ้าเคยกินปลา เพิ่งเคยเห็น ปลาสะอีเจ้าเคยกินอยู่บ่ ก็เคยแล้ว ปลาสะอีบ้านข่อยแคมของเนาะ โอ้ย หาก็ขึ้น บ้านเราแฮงปลานั่น เออ เพราะว่าปลาสะอี ตัวใหญ่ใด พี่น้อง ลูกปลานิล น้ำมันโตนลงมานี่ มันลงมาเล่นน้ำเต็มเลย ลูกปลานิลนะ ลูกปลานิลหลายหลาย ปลาหมูมัน อี๊ด มันต้องแบบ เวลาจับมันจับง่าย อ๋อ มันอยู่ในท่อเนาะ มาเท เออ ปลาหมูมันอยู่ในท่อ แล้วก็จับมันอยู่กับมัน ยามกินมันจะขึ้นมากินนะ ขึ้นมากินมันก็ลง จักถุงนี่จะเอาลงได้นี่นะ 10 25 ถุง 25 ถุง 25 โล ตอนที่เรา ลูกปลาเก่า ตอนที่ซุมข่อยมาจับ ตอนนั้นน่ะ ปี๊ด ม่วนกะดอ ตึกปลา เออ 10 โล ตุกตัวใหญ่ ตัวใหญ่แฮงอีหลีปลา ตึกปลา 10 โลเนาะ เออ ปลาสะออนเนาะ เออ แล้วก็พากันไปขายในตลาดนี่เด้ ทางเฮามานะ หลายแฮงแฮง พากันไล่จับปลาตัวใหญ่ๆ นั่น ช่วง ปลาไปแจก 150 โล ทั้งงาม ทั้งใจดี ทั้งดุ พี่น้อง โอ้ย ไผสิท่อเรา เราเลี้ยงปลาขายแต่ละปี เราเลี้ยงปลาขายแต่ละปี เพิ่งได้ลูกปลาแล้วสะบัดหลาย ปลานิลน่ะคือปลาเก่า ลูกปลานิลมึงเนี่ย ค่อยปล่อย ค่อยปล่อยปลาหมู ลูกปลานิลเต็มที่อยู่พี่น้อง ค่อยจูบน้ำแห้งแล้วก็เอาปลาหมูลง ลูกปลานิลแบบหลาย ปลานิลมันเป็นลูกปลาเก่า เอาแม่นติลูกปลา ปี๊ด เบิ่งแน่ เออ หลายเป็นพัน หลายแฮงเลย เป็นพัน เป็นพัน จัก เกินพัน คันแม่นว่าบ่ซื้อมาลงนั่น เลี้ยงแต่ปลานี่ก็ห้วย ก็ยังว่า อ๋อ คือหลายแท้ ปี๊ด เบิ่งแน่ เก่าเขาจูบน้ำบ่แห้งนะ หลายอีหลีหรอ แล้วจังหวะ เออ เงิดกับ ปี๊ด ปีนี้สะแม่นเจ้า มันมาแต่ไซ ถ้าแม่นมันใหญ่แม่นเสี่ยว ปีนี้เจ้าสิแม่นเจ้าสิได้หลายกว่าเก่า ปีนี้หลายแฮง หลายลูกปลานะ แบบว่าครับจูบน้ำแห้งแล้วมันปลามันค้างในน้ำ ปีนี้เจ้าดูดแล้ว เจ้าดูดเจ้าบอกซุมข่อยเด้อ ข่อยซุมข่อยสิมาจับซอย ลูกปลาหลาย สิมาจับซอย หลายกว่า ปี๊ด ปล่อย คือบรรยากาศดีแท้ล่ะ เออ เฉพาะเรานอนบ่ตื่น ปี๊ด มา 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 ฝนมาเอ้ย มาแฮงๆ เด้อ มาตกอยู่บ้านคือแฮงๆ เนี่ยฝน เบิ่งเนี่ย อากาศดีแฮง อันนี้มันลมมา มืดฟ้ามืดฝน ฟ้าฮ้องตึมตึม ฟ้าร้องตึมตึม